আসলে বাবু, তোঁয়ারা যিন বাড়িত আছ, লেল্লেরাইতে লাইগ্যো বিদেশ আইবাল্লাই। বাবু, তোঁয়ারার মতন আঁরাও আছিলাম। বিদেশ আইয়েরে লেল্লেরানি বন্ধ অই গিয়ে, বুইজ্জো না? তোঁয়ারা এক্কানা হম লেল্লেরাইয়ো। বিদেশ আইবাল্লাই লেল্লেরাইতে লেল্লেরাইতে আইবাল্লাই দুদি গইত্তে গইত্তে যেত্তে আই যাইবা গই, এত্তে বুঝিবা বাবু, বিদেশ ইয়ান কি জিনিস, ইয়ানর ঠেলা কি। 6 লাখ টিয়া, 5 লাখ টিয়া হরচ ন গরি বাবু, দেশত কিছু এক্কান গরো গই। এডে দুঁরিয়েরে ন আইস্যো, এডে এসির তলে বই থাইবাল্লাই, বই বই টিয়া হামাইবাল্লাই লাখ লাখ ন আইস্যো। 18 ঘন্টা ডিউটি গরি রইদর মাঝে, 45 ডিগ্রি রইদর তাপত। তারপর লেল্লেরানি বাবু বন্ধ অই যাইবো গই। ঘাম দিয়েরে গোসল গরিত ফারিবা। আর ফানি রাইখতো নি, ন বুঝো? তোঁয়ারারে হইদ্দি, যিন বিদেশ আইবাল্লাই ধরফরাইতে লাইগ্যো, উতল ফাতল গইত্তে লাইগ্যো, তোঁয়ারা এক্কানা ভাবি চিন্তি আইস্যো। বিদেশ এন এক্কান জিনিস। উনতে হারাপ লাগেদ্দে বাবু, উনতে বেশি হারাপ লাগে। কিন্তু হতা অইলে বাস্তব। আর আঁরার মতন যিন আই গিয়ে গই লেল্লেরাইয়েরে, ইন তারা গরি মইজ্জে। ইন তার হইয়েরে লাভ নাই। আর যারা তো গরি ফেলিত যে বাফর উটর থাইয়েরে, তারা তো গইজ্জে। আর যারা গরি ন ফারে, তারা তো বরবাদ গিয়ে আঁরার মতো।